이거는 진짜 너무 예쁘다. 저희 아기들. 여기 몇 종이에요? 몇 종이에요? 이중이에요. 인간이죠. 몇 명이에요? 지금 집에 누구? 기진이가 마음에 안 좋겠어. 기진이 없다. 근데 표가 맨 뒤에 있네? 신기하네. 이거 얘네 살짝 랜덤이야. 중간에 있을 때도 있고. 상상 그 이상의 이야기를 나눌 수 있을까라고 하네요. 빨리 돌려봐요. 아닌 것 같아. 릴리! 귀여워. 진짜 웃기다. 이거 근데 본드 안 나올 것 같은데? 이거는 그냥 이거 어디서 샀는지 이거 대포 럭드 샀다가 저희 럭드 같이 가서 막 3세트 4세트 샀다가 똑같은 거 나와서 그냥 꺼내서 안 산 거 같다니까요? 아니 럭드 때 산 거 아닌 것 같아 이거. 왜냐면 첫 앨범 받고서 산 거 같은데. 감사합니다. 월드 세상 월드에 나왔으면 좋겠는 멤버 누구 있으세요 거기? 저 다 있어요. 도겸이. 자, 내가 본 그 조합이 그대로 나왔네. 유유. 맞네, 이거 맞네. 그 조합이네, 그 조합. 이거 럭드라니까요. 슈아. 여기 이제 준이명가 나오는 거 럭드잖아. 거짓말 안 치고 이 조합 한 6번 정도 될 것 같은데. 공장에서구나. 장나봐. 이거 아마 그 M2U 거기 조합 같은데? 맞아요. 우리 1차 럭드 했을 때 같은데? 여기 준이명가 나오는 M2U요. 뒤집어 좀 나왔네. 저기 이게. 포켓몬 너무 깔끔해요. 그대로 이제. 아야하. 준이 나오겠다. 준이. 맞네, 이거 럭드하고 2차 낀거 맞다니까요. 나 이준이만 있으면 내가 있는데. 저 진짜 미안한데 저 흰색 수건 치워주면 안 돼? 뭔가 계속 걸려. 가방은 괜찮은 듯? 이번에 또 안 디귿혀 있나? 안 디귿혀 있어. 야, 이거 바로 우리 보여줘. 너 오늘 보자. 색깔? 누구? 꽃인가? 준이 아니야? 준이도 저 색인데? 이거 귀엽다. 귀여워. 우리 후기 꽃남이다. 꽃남이다. 이거 머리띠. 뭐야? 벌써 나와버렸어 밑에. 저거 누구지? 아니 준거 아니에요. 옷이 다른데? 어머, 나 가버렸다. 명. 너무 예뻐. 진짜 예뻐. 근데 승관이? 얘 진짜 사랑스러워. 오빠. 슈아야, 집에 좀 들어와라. 중국인가? 아니, 중국은 아니고. 아니, 무슨 1호탄 가는데 중국을 줘요? 응? 민규, 진짜 안 어울릴 것 같은데, 슈아가? 자, 여기서 슈아라면 레전드. 나의 그걸 당신이 빼앗아 본 거죠. 우지, 여기 우리 엄청 많이 나오네? 그럼 좋아? 좋아? 자, 맞아, 시장 까시죠. 손톱이 이 모양이라서 저거 뜯을 수가 없어. 바로 까시게? 여기서 슈아 나오면 정훈이! 그거 진짜 예쁘다. 제발 슈아. 봐봐, 너가 그렇게 바로 까먹고 그러니까 잊고 저 뭐 추임새야 뭐야? 까먹고 잊고 힙합 초록은 다 이쁘던데. 그러니까. 저희 두 번째. 좋아요. 이상이야. 정말 칭찬. 가자. 왜? 자기야. 누굴까? 예쁘다 이거. 진짜 예쁘다. 여기 딱 그거야. 이게 안 팔리더라고요. 저희 너무 스윗하잖아.
집에 아주 많이 남았으니까 준이하고 승관이가 오면 어머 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 명 너무 예쁘다. 진짜 예쁘다. 진짜 예쁘다. 근데 문제가 있어. 이렇게 되면 진짜 우리 승관이처럼 안돼. 그죠? 그죠. 약간 승관이 메이크업이잖아. 네. 그거 저는 내일 안 할 거예요. 저는 왜냐면 이게 포기해가지고. 어머 제발 승관이? 어머 유자 왜 이래? 너무 예쁘다. 너무 예쁘다. 산이. 야, 그래도 친구. 산이 귀여워, 저거. 아이고. 내 것만 흔드는 게 아니었구나. 아이고. 개봉을 하는 순간 나와버리네. 하는 순간 나와버리네. 정말 하다 말았나? 긴장감이란 거는 전혀 없는 엘상. 근데 나는 진짜 그 순간 빼고 다 나오고 저의 기대해봅시다.